지금 배를 쳐들기 곤란할 정도의 바람이 밤낮으로 지금 계속 불어제치고 있습니다. 배가 거기다가 이 사륙부터 육공까지 장대가 다 들어가 있는데요. 이 바람이 휙휙 밀 때마다 배가 휘청휘청합니다. 물속에 잠궈놓은 배가 휘청휘청하는데 이 차세대 뭉치 방향 고정은 현재 전혀 돌아가지 않고 있습니다. 이 정도 바람이면은 뭐 태풍은 아닙니다만은 낚시하기는 곤란할 정도의 바람임에도 그리고 또 이 장대이다 보니까 바람을 많이 타서 배가 휘청휘청 하는데 뭉치 방향 고정은 현재 끄떡없습니다. 이 정도 고정력이면은 차세대 뭉치는 바람에 돌아가지 않습니다 라고 표현을 해도 괜찮을 것 같습니다. 꼭 이럴 때 돌출 발언 하시는 분들 계시죠. 네가 태풍에 담가봤나? 태풍에는 안 담굽니다. 저도 태풍에는 제가 아무리 낚시에 미쳤기로서니 태풍에 맞서서 배를 담그진 않습니다. 지금 뭐 난리인데요. 바람이 난리인데 뭉치 고정력, 차세대 뭉치 고정력은 전혀 이상이 없다. 그 점을 현장에서 확인을 드립니다. 아이고야, 난리네 난리야.